그럼 한번 웃어봐요. 아, 진심으로 웃을 준비가 안 되셨네. 불합격! 잠시만요. 다시 한 번만. 한 번만 다시 하게 해 주십시오. 오바 주세요. 응? 진심 맞아요? 네. 거짓 웃음 아니에요? 아니에요. 다음 주부터 출근하세요. 감사합니다, 사장님. 열심히 하겠습니다. 열심히 하는 건 당연한 거고 잘해야 돼요. 자신 있습니까? 네, 자신 있습니다. 좋아요. 면접 끝났습니다. 다음 주부터 출근하세요. 제일 중요한 면접이 남아서요. 네? 평생 함께하고 싶습니다. 고맙습니다. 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 나랑 결혼하자. 약 책임지고, 사랑해. 내가 더 사랑해. 사랑해.